हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरो श्रीयुक्तपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं राधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामितनामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे हरे. మనం భగవద్గీత యథాతథం లెవెల్ 2 ఇందులో 11వ అధ్యాయం విశ్వరూప సందర్శన యోగము. మనం హిస్ డివైన్ గ్రేస్ ఏసి భక్తివేదాంత స్వామి ప్రభుపాదుల వారు అభయచరణ భక్తివేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధన ఆధారంగా ఈ యొక్క భగవద్గీతని అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాను. మనం ఇందులో ఆల్రెడీ 14 శ్లోకాల వరకు చూసినట్లున్నాం. స్క్రీన్ కనిపిస్తుందా మాతాజీ? కనిపిస్తుంది కానీ 25 శ్లోకం వచ్చింది. 25 వచ్చిందా మాతాజీ? అవును. ఓకే, ఒక్క నిమిషం. ఇప్పుడు మాతాజీ 13 వచ్చింది ప్రభు. ఇప్పుడు 13 వస్తుంది. ఓకే ఓకే.
ఇంతవరకు చూసాం మనము ఏంటంటే అప్పుడు అర్జునుడు అంటే సంజయుడు చెప్తూ ఉన్నారు. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయమునకు గురయ్యాడు. రోమములు నిక్కబొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి పరమ ప్రభువును అంటే భగవంతుణ్ణి ప్రార్థించడం ప్రారంభించాడు. తర్వాత ఆ యొక్క విశ్వరూపాన్ని చూస్తూ అర్జునుడు చెప్పడం మొదలుపెట్టారనమాట. అర్జున ఉవాచ. అనువాదం చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైట్ చేయండి. అనువాదం చదువు కానీ మీరు. అర్జున ఉవాచ. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. భవాని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ గురుజీ. అర్జునుడు పలుకును, శ్రీకృష్ణ నీ దేహమునందు నేను సకల దేవతలను ఎన్నెన్నో కోటి సమూహములను చూస్తున్నాను. కమలముల యందు కూర్చొని ఉన్న బ్రహ్మను, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను నేను చూస్తున్నాను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మనం ఆల్రెడీ చూసామన్నమాట. ఎన్నో బ్రహ్మాండాలు ఉన్నాయి. అన్ని బ్రహ్మాండాల్లో కూడా ఏవో ఒక లీలలు అనేవి భగవంతుడి యొక్క లీలలు జరుగుతూనే ఉంటాయి. మనకేంటంటే మన బ్రహ్మాండంలో ఉన్న విషయాల గురించే క్లారిటీగా అంటే మొత్తం క్లారిటీగా తెలియదు అనమాట. ఎంత ప్రయత్నం చేసినా కూడా ఏదో మన లోకము, అలాగే ఊర్ధ్వలోకాల్లో మనకి సూర్యలోకము, చంద్రలోకము, లేకపోతే ఇటువంటి వాటి మీదకి కొన్ని అవగాహన మనకి కలిగే ఛాన్స్ అయితే ఉంటుంది అనమాట. కాబట్టి మనకి ఇంకా వేరే బ్రహ్మాండాల గురించి అయితే అవగాహన చాలా కష్టము అది తెలుసుకోవడం అనేది. అందుకే చెప్తూ ఉంటారనమాట, వేరే బ్రహ్మాండాల్లో నెయ్యి సముద్రాలు ఉంటాయి, పాల సముద్రాలు ఉంటాయి, అలాగే చక్కెర అంటే పంచదారతో ఉండే సముద్రాలు ఉంటాయి. మన బ్రహ్మాండంలో ఎటువంటి సముద్రాలు ఉన్నాయి? మన సముద్రాలు ఉంటాయి. మన బ్రహ్మాండంలో ఎటువంటి సముద్రాలు ఉన్నాయి? మన సముద్రం అంటే టేస్ట్ ఎలా ఉంటుంది? ఉప్పు ఉంటుందన్నమాట. అట్లా కాబట్టి అఖిలాండ కోటి బ్రహ్మాండ నాయక అంటారనమాట. అతనికి మాత్రమే తెలుసు అతని గురించి, అతనే మనకి చెప్పగలరు అనమాట. అందుకే ఇక్కడ ఆ భగవంతుడు ఏదైతే ఆ విశ్వరూపాన్ని చూపించారో వాటి గురించి సంజయుడు చెప్పిన తర్వాత మళ్ళీ అర్జునుడు అడుగుతున్నారు. అర్జునుడు పలికెను, ఓ కృష్ణ నీ దేహమందు నేను అంటే భగవంతుని యొక్క దేహంలో ఇక్కడ ఉన్నప్పుడే ఆయన ఈ బ్రహ్మాండమే కాదు ఎన్నెన్నో బ్రహ్మాండాలు, అందుకే ఇక్కడ ఏం చెప్తారు, సకల దేవతలను అలాగే ప్రాణకోటి సమూహాలను కూడా చూస్తున్నాను. అలాగే కమలము యందు కూర్చుని ఉన్న బ్రహ్మను, ఎలా అయితే ఆ యొక్క గర్భోదకశాయి విష్ణువు నుంచి కమలము వస్తుంది, కమలము పైన బ్రహ్మ కూర్చుని ఉంటారనమాట. కాబట్టి ఆ బ్రహ్మను కూడా చూస్తున్నారు, అలాగే శివుణ్ణి చూస్తున్నారు, అలాగే చాలామంది ఋషులు, అందరి ఋషులని కూడా చూస్తున్నారు ఆయన యొక్క ఆ దేహంలో, ఆ విశ్వరూపంలో. మరియు దివ్య సర్పాలు, ఉరగాం అంటే సర్పాలు అనమాట. ఉరగా అంటే సర్వాన్ ఉరగాంశ దివ్యాన్ అంటే అవి కూడా దివ్యమైన సర్పములు అనమాట, మామూలు సర్పాలు కూడా కాదు. ఇట్లా వర్ణన అనేది ఎలా ఉందో చూడండి. కమలం మీద కూర్చున్న బ్రహ్మ, అలాగే దివ్యమైన సర్పాలు, ఇట్లా చెప్తూ ఉన్నారనమాట. మనం ముఖ్యంగా ఆల్రెడీ భగవంతుడే ఈ విశ్వరూపాన్ని చూపించడానికి ముందే అర్జునుడు చెప్పారు, నువ్వు మీకు ఒక ఎగ్జాంపుల్ కూడా చెప్పాను కదా. ఇప్పుడు సపోజ్ మన ఇంటికి ఎవరన్నా వస్తున్నారంటే మన ఇంటి గురించి కొంత వివరణ ఇస్తున్నట్లుగా భగవంతుడు కూడా ఏంటంటే ఆ విశ్వరూపం యొక్క కొంత వర్ణన అనేది మొదటే ఇవ్వడం జరిగింది. ఎందుకు అంటే మళ్ళీ అర్జునుడు భయపడకూడదని. తర్వాత సంజయుడు చెప్పారు ఆ విశ్వరూపం గురించి. ఇప్పుడు మళ్ళీ అర్జునుడు చెప్తున్నారు ఒక విశ్వరూపం గురించి. ఇట్లా ముగ్గురు వర్ణించారనమాట. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంతరూపం తం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. జ్యోత్స్న మాతాజీ.
ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములను నీ పుస్తకములో చూస్తున్నాను. నీలో ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకపోతున్నాను. ఎస్ మహారాజ్. మనకి మనకి 10వ అధ్యాయంలో చెప్పారనమాట. ఎవరు ఈ మహర్షులు, ఋషులు, నమే విదుస్సురగణా ప్రభవం న మహర్షయ అంటే వీళ్ళందరికంటే ముందే నేనున్నానని చెప్పారు భగవంతుడు. అందుకే విశ్వేశ్వరుడు అనమాట. ఈ అన్ని విశ్వాలకి ఈశ్వరుడు, విశ్వాలన్నిటికీ ముందు ఉన్నవాడు అతనే. దేవీ దేవతలకు కానీ, సప్త ఋషులకు కానీ అందరూ నా నుంచే వచ్చారు. బ్రహ్మ, వీళ్ళందరూ నా నుంచే వచ్చారని చెప్పారనమాట. ఆఖరికి బ్రహ్మ కూడా మొదటిగా వచ్చినప్పుడు ఆయనకి ఏమీ అర్థం కాదు, ఆయన ఏం చేయాలనేది తెలియదు అనమాట. ఆయనకి రెండు అక్షరాలు అనేవి వినపడుతూ ఉంటాయి. తప తప, నీళ్ళలో ఏంటి అంటే తప తప అని వినపడుతుంటే తపస్సు చేయాలేమనుకున్నా అని ఆయన తపస్సు చేస్తారనమాట. తర్వాత భగవంతుడే ఆయనకి చెప్తారు సృష్టి చేయమని. ఆ యొక్క బ్రహ్మాండాలని, లోకాలని, 14 లోకాలని సృష్టించి వాటిల్లో ఉన్న జీవుల్ని ప్రవేశపెట్టమని అట్లా తర్వాత చెప్తారనమాట. అంటే ఎవ్వరికి తెలియలేదు భగవంతుడు ఎవరు, భగవంతుడు ఎప్పటి నుంచి ఉన్నాడు అని. అందుకే ఏంటంటే ఆయన అనాది కాలం నుంచి ఉన్నారు. అందరూ కూడా భగవంతుడి నుంచే వచ్చారు. ఆ కమలంలో కూర్చున్న బ్రహ్మైనా, ఆఖరికి శివుడైనా అందరూ కూడా ఏంటి అంటే భగవంతుడి నుండే వచ్చారు. అందుకే మనకి 14 లోకాలు బ్రహ్మ లోకాలు అనేవి, బ్రహ్మలోకం వరకు ఏంటంటే ఇవన్నీ కూడా భౌతిక లోకాలు అనేవి ఉంటూ ఉంటాయి. తర్వాత ఇక్కడ ఇంకేం చెప్తున్నారు, అనేకమైన చేతులు ఉన్నాయి. ఇక్కడ మనం ఈ పిక్చర్లో చూస్తే ఆయన చూడొచ్చు అనేకమైన చేతులు, అనేకమైన ఉదరాలు. అంటే ఎన్ని దేహాలు అయితే ఉన్నాయో అన్నిటికీ మళ్ళీ ఉదరాలు, అన్నిటికీ ముఖాలతో పాటుగా కళ్ళలో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో నేను ఇక్కడే చూస్తున్నాను. నీలో ఎటువంటి ఇక్కడ మనం స్క్రీన్లో కూడా చూస్తే చూడండి, కింద ఆ యొక్క అసలు ఎక్కడ స్టార్ట్ అయిందో కూడా తెలియట్లేదు. కింద కూడా భగవంతుని యొక్క ఆ దేహాలే ఉన్నాయి అన్నమాట. అలాగే మధ్యలో ఉన్నాయి, మళ్ళీ పైన కూడా ఉన్నాయి. ఎటు చూసినా కూడా చుట్టూ కూడా అట్లాగే ఉన్నాయి. కాబట్టి ఆది ఏదో, మధ్యమేదో, అంతమేదో కూడా తెలుసుకోలేకపోతున్నారు అర్జునుడు. కిరీటినం గదినం చక్రిణం చ తేజో రాశిం సర్వతో దీప్తివంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీప్తానలార్కద్యుతిమప్రమేయం. సూర్యునిలా అన్ని దిశలలో అగ్నిని విరజిమ్ముతున్న నీ తేజస్సుచే నిన్ను చూడడానికి కష్టతరంగా ఉన్నది. కిరీటములతో చక్ర గద ఆయుధములు కలిగి సర్వత్రా ప్రకాశించుచున్న నీ యొక్క స్వరూపమును దర్శిస్తున్నాను. కాబట్టి ఆయన ఏం చెప్తున్నారు, సూర్యుళ్ళ అన్ని దిశలలో కూడా అగ్ని అనేది విరజిమ్ముతూ ఉందంటే అసలు మనకి బాగా చీకటిగా ఉన్నా మనం ఏం చూడలేము. అలాగే బాగా వెలుగుందనుకోండి, అప్పుడు కూడా మనకి కళ్ళకి సరిగా ఏమీ అర్థం కాదు. ఆ లైటింగ్ అనేది ఎక్కువ అయిపోవడం వల్ల కూడా మనకి ఏమీ అర్థం కాదనమాట. కాబట్టి ఇక్కడ భగవంతుని యొక్క తేజస్సు ద్వారా భగవంతుని చూడడానికి కూడా ఇబ్బంది పడుతూ ఉన్నాడు అర్జునుడు. అలాగే చాలా చాలా కిరీటాలు, అలాగే చక్రము, గద, ఇటువంటి ఆయుధములు కలిగి సర్వత్రా ప్రకాశించుచున్న భగవంతుని యొక్క స్వరూపముని దర్శిస్తూ ఉన్నాడు. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మ గోప్త సనాతనస్త్వం పురుషో మతో మే. గోవర్ధిని మాతాజీ చదవండి. హరే కృష్ణ. అనువాదం అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. నీవే అనశ్వరమైన పరమేశ్వరుడవు అని వేదములనే ప్రతిపాదింపబడిన పరమ సత్యము అని తెలుసుకున్నాను. నీవే సమస్త సృష్టికి ఆధారము. నీవే సనాతన ధర్మునకు నిత్య రక్షకుడవు. నీవే నిత్య శాశ్వతమైన సర్వోత్కృష్ట భగవంతుడవు. ధన్యవాదాలు మాతాజీ. ఇక్కడ నీవే అనశ్వరమైన, నశ్వరము అంటే నశించేవన్నమాట, అనశ్వరము అంటే నశించను, ఎప్పటికీ కూడా నశించని వాడు పరమేశ్వరుడు నువ్వే. అలాగే వేదములచే ప్రతిపాదించబడిన పరమ సత్యం కూడా నువ్వే.
అందుకే ఆయన చెప్తారు వేదాంత కృత్ వేద విదేవ చాహం. ఆయనే వేదాంతకర్త. అలాగే మనం వేదాలను తెలుసుకుంటే ఆఖరికి మనం చేరుకోవాలి అని తెలుసుకునేది భగవంతుడిదే. అదే మనకి ఇక్కడ చెప్తున్నారు. అలాగే నీవే సమస్త సృష్టికి కూడా ఆధారము. మత్త పరతరం నాణ్య కించిదస్తి ధనంజయ మై సర్వం ఇదం ప్రోతం సూత్రే మణిగణ ఇవ అని చెప్పారు. అంతా కూడా నా మీదే ఆధారపడి ఉన్నాయి అని. అలాగే నీవే సనాతన ధర్మమునకు నిత్య రక్షకుడవు. నీవే నిత్య శాశ్వతమైన సర్వోత్కృష్ట భగవంతుడు. అంటే ఇక్కడ ఆది లక్ష్యం అంటే మనకి ఆది లక్ష్యము ఎవరు అంటే భగవంతుడే. మన లక్ష్యం ఎవరు అంటే భగవంతుడు. అది ఎలా అంటే సపోజ్ ఒక తప్పిపోయిన పిల్లవాడు ఉన్నాడు అనుకోండి, ఒక జాతరకి వెళ్ళారు, లేకపోతే ఏదైనా బాగా కోలాహలంగా ఉన్న ఒక రద్దీ ప్రదేశంలో ఒక పిల్లవాడు తన తండ్రి నుంచి తల్లి నుంచి మిస్ అయిపోయాడు అనుకోండి, అతని యొక్క లక్ష్యం ఏంటి చెప్పండి? తిరిగి తండ్రిని చేరటం. తిరిగి తండ్రిని చేయడం. అలాగే ఇక్కడ కూడా మన యొక్క లక్ష్యం ఏంటి అంటే నిత్య శాశ్వతమైన సర్వోత్కృష్టమైన భగవంతుడే మనందరికీ తండ్రి. కాబట్టి మనము అతన్ని చేరుకోవాలన్నమాట. అతనే చెప్పారు మమైవాంశో జీవలోకే జీవభూత సనాతన. మీరందరూ నా యొక్క అంశలే, ఇప్పటి నుంచి సనాతన, ఇప్పటి నుంచి కాదు ఎప్పటి నుంచో అని. కాబట్టి మన లక్ష్యం ఎవరు అంటే భగవంతుడే. అలాగే భగవంతుడు ఎప్పుడు కూడా నశించనివాడు అనమాట. సూర్యుడు ఏంటంటే మనకి కనిపించినంత మాత్రాన లేడు అని కాదు, ఆయన ఒక కాంతి కనిపిస్తూ ఉంటుంది. ఒకవేళ మనకి కనిపించట్లేదు అంటే మనం చూడలేకపోతున్నాము. అంతేగాని ఆయన సపోజ్ లేదు ఇక్కడ అస్తమించాడు అని మనం అనుకుంటే ఆయన ఇంకో చోట ఉదయిస్తాడు. అంటే వేరే ఇంకొక ప్రదేశంలో ఆయన వెలుగు అనేది ఇస్తూనే ఉన్నాడు అనమాట. ఇందాక చెప్పుకున్నట్లుగా ఈ బ్రహ్మాండంలో నుంచి ఆయన యొక్క అవతారాన్ని చాలించి ఆయన యొక్క లోకానికి వెళ్ళాడు అంటే ఆయన ఇంకొక లోకంలో, ఇంకొక బ్రహ్మాండ లోకంలో ఆయన యొక్క లీలని ఆయన చేస్తూనే ఉంటాడనమాట. అంతేగాని లేడు అని కాదు, మనకి ఇక్కడ తెలియట్లేదు అని అంతే. అంతేగాని అంతమైపోయారు అనేది కరెక్ట్ కాదనమాట. ఇంకా ఏం చెప్తున్నారు? శాశ్వత ధర్మగోప్త అంటే ఎప్పుడు కూడా, ఇప్పుడు మన ఏరియాలో పోలీసులు ఉంటారు, వాళ్ళు ఏంటి ధర్మాన్ని కాపాడుతూ ఉండాలి, అన్యాయాన్ని అరికడుతూ ఉండాలి, ఇట్లా మనం చూస్తూ ఉంటాము. వాళ్ళు అటువంటి వాళ్ళ యొక్క డ్యూటీ అనేది చేస్తూ ఉండాలన్నమాట. కానీ వారు శాశ్వతంగా ఇక్కడే ఉండిపోరు. కానీ భగవంతుడు ఏంటి, ఆయన శాశ్వతమైన వాడు అనమాట. పోలీసులు ఏంటంటే వాళ్ళు ఈ యొక్క భౌతిక దేహం ఉన్నంత వరకు మాత్రమే ఇక్కడ ధర్మాన్ని నిర్వర్తిస్తూ ఉంటారు. కానీ భగవంతుడు మాత్రం ఎల్లవేళలా నిత్యమైన వాడు అనమాట. అందుకే శాశ్వత ధర్మ గోప్త, ఆయన శాశ్వతంగా ధర్మాన్ని రక్షిస్తూ ఉంటాడు. అందుకే మనకి యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమ ధర్మస్య తదాత్మానం సృజామ్యహం. నేను ప్రతి యుగంలోనూ అవతరిస్తూనే ఉంటాను, ధర్మాన్ని కాపాడుతూనే ఉంటాను అని కూడా మనం చూసాము. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశ వక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సుజాత మాతాజీ, సుజాత వట్టికుటి మాతాజీ. హరే కృష్ణ. హరే కృష్ణమ్మ. ప్రభుజీ, హరే కృష్ణ. భావము: నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. నీ మహిమ అనంతము. నీవు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుండి అగ్ని జ్వలిస్తుంది. నీవు తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుచున్నటువంటివి. నిన్ను నేను దర్శిస్తున్నాను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. మనకు ఆల్రెడీ అర్జునుడు చూస్తే చెప్పినవి మళ్ళీ మళ్ళీ చెప్తున్నారనమాట. అంటే ఆ విశ్వరూపాన్ని చూసిన తర్వాత అర్జునుడు యొక్క పరిస్థితి ఎలా ఉంది? ఆది మధ్య అంతము లేకుండా ఉన్నావు అంటే ఆది మధ్య అంతము తెలుసుకోలేకపోతున్నారు అసలు ఎక్కడెక్కడ ఉన్నాయి ఏంటి అని. ఎటు చూసినా కూడా ఆయనకి భగవంతుని యొక్క రూపాలు, వివిధ రూపాలు, వివిధ ఆకారాలు ఎట్లెట్లాగో కనిపిస్తూ ఉన్నాయి అన్నమాట. కాబట్టి ఆయన యొక్క మహిమ కూడా ఎలా ఉంది? అనంతం అనమాట. నీవు అనేక బాహువులు కలిగి ఉన్నావు. అలాగే సూర్యులు అలాగే చంద్రులు, చాలా మంది, ఒక సూర్యుడు ఒక చంద్రుడు కాదు, చాలా మంది సూర్యులు అలాగే చాలా మంది చంద్రులు ఆయన యొక్క నేత్రాల్లాగా కనిపిస్తూ ఉన్నారు. అలాగే ఆయన నోటి నుండి అగ్ని,
ఆ పెద్ద పెద్ద భగభగం అంటే మంట అనేది జ్వలిస్తూ ఉందన్నమాట. అలాగే అతని యొక్క తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నేను నిన్ను దర్శిస్తున్నాను అని చెప్తున్నాను. యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యథితం మహాత్మన్. ఇంకెవరన్నా ఉన్నారా? హ్యాండ్ రైజ్ చేసి. నీవు ఒక్కడివే అయిన ఆకాశమును సకల లోకాలను వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. ఓ మహాత్మ, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూచి సకల లోకములు భయంతో కంపించిపోవటం నేను చూస్తున్నాను. పశ్యామి విశ్వేశ్వర విశ్వరూప నాంతం న మధ్యం న పునస్తవాది. అలానే ఆయన చూడలేకపోతున్నారు అనమాట. భగవంతుడి యొక్క ఆది గాని అంతము గాని మధ్యము గాని చూడలేకపోతున్నారు. అలాగే జ్వలించు అగ్ని లేక అప్రమేయమైన సూర్యకాంతి వల్ల సర్వదిక్కుల యందు ప్రసరించు తేజోమయమైన కాంతి వలన నీ రూపమును గాంచుట కష్టమవుచున్నది. అయినను పెక్కు కిరీటములు గదలు చక్రములచే అలంకరింపబడిన నీ ఉజ్వల రూపమును సర్వత్రా నేను కాంచున్నాను. అంటే ఎటు చూసినా కూడా ఆయనే కనిపిస్తూ ఉన్నారు. అలాగే త్వం అక్షరం, నువ్వే అవ్యయమైన, అంటే ఆయనకి నాశనం అనేది లేదు, ఇందాక చూసాం కదా. అలాగే పరమం వేదవ్యం, నువ్వు దివ్యుడవి, అలాగే నువ్వు దివ్యుడిగా తెలియదగిన వాడు అనమాట. అలాగే త్వమస్య విశ్వస్య పరం నిధానం, ఈ విశ్వం అంతటికి కూడా ఆధారం నువ్వే. త్వమవ్యయ శాశ్వత ధర్మ గోప్త, ఆ యొక్క ధర్మాన్ని శాశ్వతంగా రక్షించేది భగవంతుడే. సనాతనత్వం పురుషోమతోమే, అలాగే నువ్వు పరమ పురుషుడవు, నిత్యుడవు, సనాతనుడు అంటే నిత్యుడు అన్నమాట. ఇది అర్జునుడు చెప్పారు. ఇది కూడా చూసాము. ఆ యొక్క ఆది మధ్యాంతరహితమై ఉన్నావు అని చెప్పారు. అలాగే నీ వైభవం అపరిమితమై, అంటే లిమిట్లెస్ అన్నమాట. ఇక్కడ శ్రీకృష్ణ భగవానుని షడ్గుణైశ్వర్యములకు పరిమితి లేదు. షడ్గుణైశ్వర్యంలో ఎవరైనా చెప్తారా? ఇంతకు ముందు కూడా మనం ఒకసారి డిస్కస్ చేశాము. దానికి 6 ఐశ్వర్యాలు అనేవి ఉంటాయి. సమస్త ఐశ్వర్యాలు, కీర్తి, సంపద, సౌందర్యము, వైరాగ్యము, యశస్సు, వైరాగ్యము. ఒకటి మిస్ అయింది మాతాజీ, అన్ని చెప్పారు. బలం, బుద్ధి. హరే కృష్ణ. ఆయన యొక్క షడ్గుణైశ్వర్య అంటే ఆయన యొక్క ఆ వైభవాలకి అన్ని లిమిట్లెస్ అనమాట. అవి కూడా అనంతం అనమాట. ఏదో వైరాగ్యం అంటే ఏదో కొంచెం ఉంది అని లేదు, ఇంకా ఆయనకంటే వైరాగ్యంగా ఇంకొక ఎవరు లేరనమాట. అట్లా కాబట్టి ఆ ఐశ్వర్యాలకి పరిమితి అనేది లేదు, ఆ 6 కూడా. ఈ సందర్భంలో మరియు పెక్కు ఇతర చోట్ల పునరుక్తి జరిగి ఉన్నది, కానీ శాస్త్రరీత్యా శ్రీకృష్ణుని వైభవముల పునరుక్తి సారస్వత లోపము కాదు. సంభ్రమము, ఆశ్చర్యము లేదా పారవశ్యము కలిగినప్పుడు పదముల పునరుక్తి కలుగుచుండనియు, అది దోషమేమియును కాదనియు తెలియనిది. ఇందాక మనకు ఒక డౌట్, ఇందాక నేను అన్నాను కదా, ఏది అంటే ఆయన ఇక్కడ ఆది మధ్యాంతరహితుడై, అంటే ఆది మధ్యము అంతము నేను చూడలేకపోతున్నానని చెప్తున్నారు. కాబట్టి ఇక్కడ ఏంటి, మనకు ఒక్కొక్కసారి సంభ్రమము, లేకపోతే ఆశ్చర్యము, లేకపోతే పారవశ్యము, ఇటువంటి భావాలు మనకి కలిగినప్పుడు ఏంటంటే మనం ఏం మాట్లాడుతున్నామో ఆల్రెడీ అంత ముందు మాట్లాడింది అని తెలియకుండా మళ్ళీ మళ్ళీ మాట్లాడిందే మాట్లాడుతూ ఉంటాం అనమాట. కాబట్టి ఆ పునరుక్తి అంటే మళ్ళీ మళ్ళీ అయిపోయిందాన్ని మళ్ళీ పలుకుతూ ఉండడం అనమాట. కాబట్టి ఆ పునరుక్తి అనేది కలుగుతూ ఉంటుంది, అందులో దోషమేమీ కాదని కూడా ఇక్కడ భాష్యంలో చెప్తున్నారు. తర్వాత నీవు ఒక్కడివే అయినాను సమస్త ఆకాశము కూడా ఉన్నది భగవంతుడు ఒకడే, కానీ ఎన్నో బ్రహ్మాండాలు.
ఈ లోకాల్లో ఉన్న ఆకాశం, సమస్త ఆకాశమును, అలాగే సర్వలోకములను, మళ్ళీ వాటి మధ్య గల ప్రదేశాన్ని అంతటిని కూడా వ్యాపించి ఉన్నాడు. ఈ అండాండ బ్రహ్మాండాలు అన్నింటినీ కూడా ఆయన వ్యాపించి ఉన్నాడు. ఓ మహానుభావ, అద్భుతమును భయంకరమును అగు ఈ రూపమును గాంచి లోకములన్నీ కలత నొందుచున్నవి. అంటే మనకి శ్రీమద్ భాగవతంలో కూడా వీటి యొక్క విశ్లేషణ అనేది ఉంటుందన్నమాట. ఈ లోకాలు ఎలా ఉద్భవిస్తాయి అనేది కూడా. అందుకే ఇక్కడ స్వర్గలోకానికి భూమికి నడుమ గల ప్రదేశాలు మరియు లోకత్రయం, వాటిని ముల్లోకాలు అంటూ ఉంటారనమాట. అంటే ఆ స్వర్గలోకము, భూమి, ఇట్లా ఇంకా కింద ఉన్న పాతాళ లోకాలు, ఈ లోకాలన్నీ కూడా ఆయన వ్యాపించి ఉన్నారు. అర్జునుడే గాక ఇతర లోకములందలి వారు కూడా శ్రీకృష్ణ భగవానుని ఈ విశ్వరూపమును గాంచినట్లు గోచరించుటయే అందులకు కారణము. అర్జునుని విశ్వరూప దర్శనము స్వప్నము కాదు. దివ్య దృష్టి వసగబడిన వారందరూ రణరంగమున విశ్వరూపమును గాంచగలివి. అంటే కొంతమంది ముక్త పురుషులు ఉంటూ ఉంటారు, అలాగే సిద్ధ పురుషులు ఉంటారు. వాళ్ళకి కొంతమందికి ఏంటంటే భగవంతుని యొక్క ఈ విశ్వరూపం అనేది వేరే వేరే లోకాల్లో ఉన్న వాళ్ళకి కూడా కనిపించింది. అమీహిత్వాం సుర సంఘా విశంతి కేచిద్ భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంఘాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతా సమూహములన్నీయును నిన్ను శరణు వేడి నీ యందు ప్రవేశించుచున్నవి. వారిలో కొందరు మిగుల భయ విహ్వలురై దోసిలు యొక్కి ప్రార్థనలు గావించున్నారు. మహర్షులు, సిద్ధ సమూహములు శాంతి శాంతి అని పలుకుచు వేదమంత్రములచే నిన్ను స్తుతించుచున్నారు. అంటే ఆ దేవతా సమూహాలన్నీ కూడా భగవంతుని యొక్క శరణు వేడి ఆయన యందు ప్రవేశిస్తున్నారు. అంటే దేవతా సమూహాలు. అందుకే మనకి శ్రీమద్ భాగవతంలో చెప్తారనమాట, ఈ యొక్క దేవతలు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా భగవంతుని యొక్క భయం వలన వాళ్ళు నిర్వర్తించాల్సిన కార్యక్రమాలని క్రమం తప్పకుండా నిర్వర్తిస్తూ ఉంటారన్నమాట. అంటే వాళ్ళ యొక్క విధులని నిర్వర్తిస్తూ ఉంటారు. వారిలో కొంతమంది ఏమో భయ విహ్వలురై ప్రార్థనలు చేస్తూ ఉన్నారు. అలాగే కొంతమంది మహర్షులు, సిద్ధ సమూహాలేమో భగవంతుణ్ణి శాంతి శాంతి అని ఆ శాంతి వచనాలు ఉంటూ ఉంటాయి కదా. అలాగే ఎప్పుడైతే నరసింహస్వామి ఆ ఉగ్ర రూపాన్ని తీసుకుంటారో అప్పుడు కూడా శాంతి మంత్రాలని పలుకుతారనమాట. కానీ ఆయన ఆ టైంలో ఆ ఉగ్ర రూపంలో త్వరగా శాంతించరు. కానీ ఎప్పుడైతే ఒక భక్తుడు, శుద్ధ భక్తుడు ప్రహ్లాద్ మహారాజు వెళ్ళి ఎప్పుడైతే భగవంతుని శాంతిని కోరుతారో అప్పుడు భగవంతుడు ఈజీగా శాంతిస్తారనమాట. ఇక్కడ కూడా ఇంకా సర్వలోకముల యందలి దేవతలు అద్భుతమైన విశ్వరూపముచే మరియు దాని దేదీప్యమైన తేజముచే భయము నుండి తమ రక్షణ నిమిత్తమై ప్రార్థనలను కావించిరి. రుద్రాదిత్యా వసవో ఏ చ సాధ్య విశ్వేష్వినో మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసుర సిద్ధ సంఘ వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. పరమశివుని పలు రూపములు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, రాక్షసులు, సిద్ధులు నిన్ను విస్మృతులై గాంచుచున్నారు. మనం చూస్తే వీళ్ళందరిలో కూడా చాలా మంది ఏంటంటే ఊర్ధ్వలోకాల్లో ఉంటారు. వాళ్ళు కూడా చూసి ఆశ్చర్యపోతున్నారనమాట. భగవంతుని యొక్క విశ్వరూపాన్ని చూసి వీళ్ళందరూ కూడా ఆశ్చర్యపోతున్నారు. ఇక్కడ ఏంటంటే దేవతలందరూ కూడా భగవంతుని యొక్క ఆశ్రయం పొందుతూ ఆయనలోకి ప్రవేశిస్తూ ఉన్నారని చెప్తున్నారు. అలాగే ఇక్కడ వీళ్ళందరూ కూడా సంభ్రమాశ్చర్యాలతో భగవంతుణ్ణి తిలకిస్తూ ఉన్నారు. ఆ యొక్క విశ్వరూపాన్ని చూసి తిలకిస్తూ ఉన్నారు. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యథితాస్తథా.
నమస్తతాహం. ఓ మహాబాహువులు గలవాడ, ఎన్నెన్నో నోర్లు, అంటే మనం ఇందాక చూసాము ఎన్నెన్నో దేహాలు, వాటన్నిటికీ కూడా ఎన్నెన్నో నోర్లు, అలాగే ఎన్నెన్నో చేతులు, ఊరువులు, అంటే ఊరువులు అంటే మనకి ఈ తొడభాగం అన్నమాట, కాళ్ళు, ఉదరములు మరియు భయంకరమైన దంతాల్లో ఉన్న నీ మహాద్భుతమైన స్వరూపము పట్ల పూజ్య భావంతో సమస్త లోకములు కలత చెందాయి. వారిలాగానే నేను కూడా భయకంపితమై ఉన్నాను. ఎలా అయితే ఈ యొక్క మహాద్భుతమైన ఈ యొక్క రూపం ఉందో, ఆ రూపాన్ని చూసి పూజ్య భావంతో, అంటే వాళ్ళందరూ కూడా ఇంకా ఇందాక చూసాం కదా పూజిస్తూ ఉన్నారు, కాబట్టి వాళ్ళందరూ కూడా ఆ పూజిస్తూ, అలాగే కొన్ని కొన్ని లోకాలు ఏంటంటే ఆ యొక్క విశ్వరూపాన్ని చూసి, ఎవరికైతే అర్హత ఉందో ఆ విశ్వరూపాన్ని చూసి, చాలా మంది మనం అనుకున్నాం కదా భక్తులు ఈ యొక్క విశ్వరూపం అనే దాన్ని చూసిన తర్వాత ఏంటంటే కొంత భయానికి కూడా లోనవుతూ ఉంటారు. ఎందుకంటే భగవంతుని యొక్క ఆ శ్యామ సుందర త్రిభంగ రూపము భక్తులు అనేవాడికి చాలా ఆహ్లాదకరంగా ఉంటుంది. ఇటువంటి విశ్వరూపాన్ని చూసినప్పుడు చాలా కలతకు లోనవుతూ ఉంటారనమాట. కాబట్టి ఇటువంటి మహాద్భుతమైన స్వరూపం పట్ల పూజ్యభావంతో సమస్త లోకములు కలత చెందాయి. ఇంకా వారిలాగానే నేను కూడా భయకంపితుడనై ఉన్నానని చెప్తున్నారు. ఒక రకంగా చూస్తే అర్జునుడు భయపడుతున్నాడు అంటున్నారు. అంటే మామూలుగా క్షత్రియులు అంటే ఏంటి, చాలా ధైర్యవంతులు అనమాట, కానీ అర్జునుడు ఇక్కడ చాలా భయపడిపోతున్నాడు. నభస్పృశం దీప్తమనేక వర్ణం వ్యాత్తాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యథితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. అనువాదం చదువుతారా ఎవరైనా? హ్యాండ్ రైజ్ చేయండి. చదివిన వాళ్ళైనా పర్లేదు, చదువుతామంటే జ్యోత్స్నమైతే చదవండి. ఓ సర్వవ్యాపక విష్ణు, ఎన్నో ప్రకాశవంతమైన రంగులతో ఆకాశమును తాకుతూ పెద్దగా తెరిచి ఉన్న నోర్లతో విశాలమైన అగ్నిగుండముల వంటి నీ కన్నులతో ఉన్న నీ స్వరూపమును చూస్తున్న నాకు భయముతో నా మనస్సు కలత చెందినది. నేను ధైర్యమును మరియు మానసిక ప్రశాంతతను కోల్పోయాను. ధన్యవాదాలు. సర్వవ్యాపక విష్ణు, ఓ విష్ణు, నువ్వు సర్వము వ్యాపించి ఉన్న ఓ విష్ణు, ఎన్నో ప్రకాశవంతమైన రంగులు, అంటే అక్కడ ఆయనకి ఒక రంగు కాదనమాట, ఎన్నెన్నో రంగులు. అంటే ఒక దేహమేమో ఒక రంగుతో ఉంది, ఇంకో దేహం చూస్తే ఇంకో రంగుతో, ఇట్లా చాలా చాలా రంగులతో ఆయన. ఇంకా విశ్వరూపం ఎలా ఉంది, ఆకాశాన్ని తాకుతున్నట్లుగా ఉందన్నమాట. ఆయనకి ఏమి అంటే చెప్పారు కదా, అంతం అనేది కనిపించట్లేదు. అలాగే ఆయన నోర్లు చాలా పెద్దగా తెరిచి ఉన్నాయి, విశాలమైన అగ్నిగుండాలు అట్టి ఆ యొక్క, అంటే ఇందాక చెప్పారు కదా సూర్య చంద్రులు, ఒక సూర్యుడు కనుక జ్వలిస్తూ ఉంటే ఎలా ఉంటుంది, పెద్ద అగ్నిగుండం లాగా ఉంటుంది అనమాట. మనకి ఇన్ని వేల కిలోమీటర్ల దూరం నుంచి చూస్తుంటే సూర్యుడే మనకి ఒక్కొక్కసారి భగభగ మండుతూ ఉంటాడు. అలాంటిది అర్జునుడు అంత దగ్గరగా చూస్తున్నప్పుడు అతనికి ఇంకా ఏం తెలియట్లేదు అనమాట. అలాగే నీ స్వరూపమును చూస్తున్న నాకు భయంతో నా మనసు కలత చెందింది. నేను ధైర్యమును మరియు మానసిక ప్రశాంతతను కూడా కోల్పోయాను. అందుకే మనకి క్షత్రుడు యొక్క ఇంకొక లక్షణం ఏంటంటే ధైర్యంగా ఉండాలి, కానీ ఇక్కడ అతను ఆ ధైర్యాన్ని కూడా కోల్పోయాడు, అలాగే మానసిక ప్రశాంతతను కూడా కోల్పోయాడు. ఎంత అయిన తర్వాత ఏంటి, అతను మళ్ళీ తన యొక్క మానసిక స్థిరత్వాన్ని, ఆ యొక్క సమత అంటే సమానంగా ఉండే స్థితిని ఆయన పోగొట్టుకున్నారనమాట. ఆ యుద్ధరంగంలో ఆయన అంత ఆ సమత్వాన్ని, ఆ మానసిక స్థితి ఎలా ఉంది అంటే చాలా కలత చెందిపోయి ఉన్నాడు అనమాట. ఆ ధైర్యాన్ని కోల్పోయాడు, ప్రశాంతంగా లేడు. ఇది విన్న తర్వాత కూడా, ఏదైతే ఈ భగవద్గీత విన్న తర్వాత కూడా యుద్ధరంగంలోనే అతడు, ఈ భగవద్గీత ఇదంతా అయిపోయిన తర్వాత యుద్ధరంగంలోనే మళ్ళీ అతనికి ఇటువంటి సిచ్యువేషన్ ఒకటి వస్తుంది అనమాట. ఎవరికైనా తెలుసా, చెప్తారా? క్వశ్చన్ ఏంటి మారా ప్రభుజీ? మాతాజీ క్వశ్చన్ ఏంటి మీరు అడిగింది? ఇప్పుడు ఆయన ఇక్కడ చెప్తున్నారు కదా, నేను ధైర్యాన్ని మరియు నా మానసిక ప్రశాంతతను కోల్పోయానని చెప్తున్నారు. ఇటువంటి సిచ్యువేషనే అంటే ఆయన యొక్క మానసిక స్థితి ప్రశాంతతని కోల్పోయి మళ్ళీ ఇంకొక చోట మనకి తెలుస్తారనమాట, ఈ యుద్ధరంగంలోనే. అంటే ఈ భగవద్గీత చెప్పడం అంతా అయిపోయి యుద్ధం స్టార్ట్ అయిపోయిన తర్వాత ఫస్ట్ లో అందరినీ చూసినప్పుడు
ఆయన అర్జునుడు నేను చేయి కంపిస్తుంది, యుద్ధం చేయలేను అని అంటాడు. అది ముందు మాతాజీ, అంటే భగవద్గీత చెప్పడం అయిపోయిన తర్వాత కృష్ణుడు భగవద్గీత చెప్పేశాడు, అర్జునుడు యుద్ధం స్టార్ట్ చేశాడు, యుద్ధం చేస్తా ఉన్నాడు. ఒక రోజు అంటే మనకి 18 రోజులు జరుగుతుంది కదా, ఆ 18 రోజుల్లో ఒక రోజు మళ్ళీ ఇటువంటి సిచ్యువేషన్కి వస్తాడు అనమాట. ఒక రోజు ఆయన యొక్క మానసిక స్థితి పాడైపోతుంది, ప్రశాంతత లేకుండా ప్రవర్తిస్తాడు, ప్రశాంతత లేకుండా మాట్లాడతాడు అనమాట. అది అభిమన్యుడు చనిపోయినప్పుడు ప్రభు హరికృష్ణ. ఎస్ మాతాజీ. ఏంటంటే అభిమన్యుడు ఎప్పుడైతే మరణిస్తాడో అప్పుడు కూడా అతన్ని ఒక ప్లాన్ ప్రకారం వేరే చోటకి పంపిస్తారు, వేరే చోటకి వెళ్ళిపోతారు. తిరిగి వచ్చేసరికి అభిమన్యుడు యొక్క మరణ వార్త వింటాడు, దిగ్భ్రాంతి చెందిపోతాడు, అతని యొక్క మానసిక ప్రశాంతతని కోల్పోతాడు, ఏం మాట్లాడుతున్నాడో కూడా తెలియకోకుండా వాళ్ళ యొక్క సోదరులు, తన యొక్క సోదరులు ఎవరైతే ఉన్నారో వాళ్ళని కూడా నిందిస్తాడనమాట. అంటే ఒక్కొక్కసారి మనం కూడా ఏంటి వింటాం, భగవద్గీత వింటాము, మొత్తం తెలుసుకుంటాము, అంతా అర్థమవుతుంది, ఎలా ఎలా ఉండాలి, ఎలా ఎలా ఉండకూడదో తెలుసుకుంటాము. కానీ కొన్ని పరిస్థితుల్లో ఏంటి అంటే మనం కూడా ఈ యొక్క ప్రశాంతత అనేది కోల్పోతాము. అంటే ఎంత చదివి ఎంత తెలుసుకున్న తర్వాత అయినా సరే ఒక్కొక్క సమయంలో మనము కూడా ఈ యొక్క జ్ఞానం అనేది మర్చిపోతూ ఉంటాం. అంటే ఆ సమయంలో మనకి ఆ యొక్క ప్రశాంతత అనేది కోల్పోతూ ఉంటాం అన్నమాట. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానలసన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న సుజాత వట్టికుటి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. భావము: ఓ దేవాతి దేవ, ప్రపంచ శరణ్య, మండుతున్న ప్రళయాగ్ని బోలిన నీ ముఖములను భయంకరములైన దంతములను గాంచి సమత్వమును నిలుపుకొనలేక సర్వదిక్కులను విస్మరించితివి. సర్వ విధములు నేను భ్రాంతుడనైతిని, దయతో నా పట్ల ప్రసన్నుడు కమ్మ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. స్క్రీన్ మీద ఉన్న చదవండి. చదివేటప్పుడు భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లు, అంటే ఆయన యొక్క దంతాలు కూడా ఎలా ఉన్నాయి, వాటిని చూస్తేనే భయం వేస్తుంది అనమాట. చాలా విపరీతమైన దంతాల్లాగా ఉన్నాయి. ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప ఈయన మర్చిపోతున్నారు అనమాట. ఎక్కడికి వెళ్ళాలి, ఎటు వెళ్ళాలి, అది ఏం అర్థం కావట్లేదు. అసలు ఆయన అక్కడ ఆ ప్లేస్లో ఎందుకు ఉంచబడ్డాడో కూడా మర్చిపోతున్నాడు. ఓ దేవదేవా, నీవే జగత్తుకి ఆశ్రయము, అందుకే జగన్నివాస, ప్రసీద దేవేశ జగన్నివాస, దయచేసి నా మీద కృపచూపుము అని చెప్తున్నారు. అమీచత్వాం ధృతరాష్ట్రస్య పుత్రాః సర్వే సహైవావనిపాల సంఘైః భీష్మో ద్రోణసూతపుత్రస్తథాసౌ సహాస్మదీయైరపి యోధముఖ్యైః వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగైః. ఇంకెవరైనా ఉన్నారా? ఓకే. ధృతరాష్ట్రుడి కుమారులందరూ భావని మధ్య చదవండి. ధృతరాష్ట్రుడి కుమారులందరూ వారి సహచర రాజులను సహా భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షమున ఉన్న యోధులు కూడా తలక్రిందులుగా నీ భయంకరమైన నోళ్లలోనికి త్వరితగతిన ప్రవేశిస్తున్నారు. వారిలో కొందరు తలలు నీ భీకరమైన పళ్ళ మధ్యలో చితికిపోయినట్లు నేను చూస్తున్నాను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఇక్కడ మనం చూస్తున్నాం, చూడండి ఆయన యొక్క నోరులోకి ఎలా వెళ్ళిపోతూ ఉన్నారు. ఆ చూర్ణితైరుత్తమంగై అంటే చూర్ణం అయిపోతున్నారు అనమాట. ఇక్కడ ధృతరాష్ట్రుడి కుమారులు అందరూ కూడా మనం 1వ అధ్యాయంలో చూసాం కదా. ఆయన అర్జునుడు ఏమన్నారు, ఆ యొక్క రథాన్ని తీసుకెళ్లి 2 సేనల మధ్యన నిలబెట్టండి, నేను ఎవరితో యుద్ధం చేయాలో చూస్తాను అని. అలాగే నా బంధువుల్ని, నా గురువుల్ని, నా తాతల్ని నేను ఎలా సంహరించాలి అన్నదానికి ఇక్కడ సమాధానం వచ్చింది. వాళ్ళందరూ కూడా ఏంటి, భగవంతుని యొక్క నోరులోకి వెళ్ళిపోతున్నారు. ఆయన సంహరించాల్సిన అవసరం లేదు. ఆల్రెడీ భగవంతుడే వాళ్ళందరినీ కూడా
ఆయన యొక్క సంకల్పం ద్వారా మరణించేలాగా చేశారనమాట. కళ్ళ ముందు ఎవరైనా చనిపోతుంటే మనం చూస్తున్నాం అనుకోండి, మనకి ఎలా ఉంటుంది? చాలా చాలా బాధగా అనిపిస్తూ ఉంటుంది అనమాట. అందులోని ఇటువంటి దృశ్యము, వాళ్ళే వెళ్ళి ఆ యొక్క పళ్ళకి తగిలి భయంకరంగా ఆ తలలు పగిలి చూర్ణం అయిపోతూ, అంటే పౌడర్ లాగా నలిగిపోతూ ఉన్నారనమాట. అటువంటి భయానకమైన దృశ్యం చూస్తే మనకైనా సరే చాలా భయం అనేది కలుగుతూ ఉంటుంది, బాధ అనేది వస్తుంది. కాబట్టి కూడా మనం చూడలేమన్నమాట. అందుకే ఇక్కడ కూడా వాళ్ళ యొక్క తలలు పగిలి వాళ్ళు చనిపోతుంటే అర్జునుడు కూడా చాలా భయంగా ఉంది నాకు అని, ఇంతకుముందేమో ఆ విశ్వరూపాన్ని చూసి చాలా అద్భుతంగా ఉందన్నారు అనమాట. ఇప్పుడు చాలా భయంకరంగా, అంటే భయానకంగా ఉంది అంటున్నారు. అలాగే అర్జునుడు అడుగుతున్నారు, మళ్ళీ నువ్వు ఎవరు అని కూడా అడుగుతారు. అది కూడా చూద్దాం. యథా నదీనాం బహవోంబువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీరా విశంతి వక్రాణ్యభివిజ్వలంతి యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్రాణి సమృద్ధ వేగాః. లక్ష్మీమాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఎన్నో నదుల నీటి తరంగాలు సముద్రంలోనికి పారుతూ వచ్చి కలిసిపోయినట్లు ఈ గొప్ప గొప్ప యోధులందరూ నీ ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తున్నారు. అగ్గి పురుగులు ఎలాగైతే అత్యంత వేగంతో వచ్చి మంటలో పడి నాశనం అయిపోతాయో, ఈ యొక్క సైన్యములు కూడా నీ నోర్లలోనికి ప్రవేశిస్తున్నారు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. ఇప్పుడు ఎన్నో నదులు నీటి తరంగాలు సముద్రంలోకి ఎలా వస్తాయి? చాలా స్పీడ్గా వస్తూ వచ్చి సముద్రంలో కలిసిపోతాయి అనమాట. అంటే ఒక రకంగా చెప్పాలంటే ఎవరో తోస్తున్నట్లే వచ్చేస్తూ ఉంటాయి అనమాట. ఇక్కడ కూడా ఏంటి, వీళ్ళందరూ కూడా ఎవరో తోస్తున్నట్లే ఆయన యొక్క నోరల్లోకి, ఇదిగోండి మనం ఇక్కడ ఈ ఫోటోలో ఇక్కడ ఇచ్చారు, ఇందాక ఫోటోలో అక్కడ ఉంది, ఇక్కడ కూడా వాళ్ళు ఏంటంటే ఇలా భగవంతుని యొక్క నోరలోకి అగ్నిలోనికి వెళ్ళిపోతున్నారు అనమాట. కాబట్టి ఎవరో తోస్తున్నట్లుగా వచ్చి పడిపోతూ ఉన్నారు. శలభాలు అంటే ఒక రకమైన పురుగులు ఉంటాయి కదా, అవి అన్నమాట. అవి ఏంటంటే ఆల్రెడీ చాలా పురుగులు వెళ్ళి మనకి పాత రోజుల్లో ఉండేవి కదా 100 వాట్స్ బల్బులు అని, కొంచెం రెడ్ కలర్లో ఉంటాయి బల్బులు. అవి లైట్ వేస్తే రెడ్ కలర్ లాగా లైటింగ్ వస్తుంది, అంటే ఐవరీ కలర్ లాగా, ఎల్లో కలర్ లాగా. అది బల్బు కొంచెం ఆన్ చేసిన కాసేపటికి మనం పట్టుకున్నా కూడా చాలా వేడిగా కాలుతూ ఉంటుంది అనమాట. వాటికి ఏమవుతాయి, కొన్ని పురుగులు వెళ్ళి టచ్ అయ్యి కాలిపోతూ ఉంటాయి. కానీ వాటి వెనకాల వచ్చినవి కూడా చూసుకోకుండా వెళ్ళి కాలిపోతూ ఉంటాయి అనమాట. ఆ లైట్కి అట్రాక్ట్ అవుతాయి, వచ్చి ఆ లైట్కి తగిలి చనిపోతూ ఉంటాయి అనమాట ఆ వేడికి. అలా చాలా స్పీడ్గా వచ్చేస్తూ ఉన్నాయి. మనం కూడా ఏంటి, ఈ మాయకి అట్రాక్ట్ అవుతూ ఉంటాము. మన ముందే చాలామంది కొన్ని ఈ మాయలో పడి బాధలు పడుతూ ఉంటారు. కానీ మనం కూడా చూసి ఇది కరెక్ట్ కాదు, ఆల్రెడీ మనకి ఏవైతే ఉదాహరణలు ఉన్నాయో వాటిని తెలుసుకుని కూడా మనము మళ్ళీ మళ్ళీ వెళ్ళి ఆ యొక్క ఇంద్రియ భోగం కోసము లేని, అంటే ఈ లౌకికమైన విషయాల పట్ల అనురక్తితోటి మనం కూడా ఏంటి అంటే ఇలాగే ఒక శలభాల్లాగా వాటి వైపే పరిగెడుతూ వాటిల్లోనే మునిగిపోయి వాటిల్లోనే హింసించబడుతూ ఉంటాం అన్నమాట. కాబట్టి ఒక్కొక్కసారి ఇంకా మనం చూస్తూ ఉంటాము, ఒక వధశాల ఉందనుకోండి, అంటే కొన్ని జీవుల్ని వధిస్తూ ఉంటారు కదా. ఒక మేకకి గడ్డి వేస్తారు, పక్కన మేకను కోస్తూ ఉంటారు. ఈ యొక్క మేక, ఆ గడ్డి వేసిన మేక ఏదైతే ఉందో దానికి ఏం తెలియదు, పక్కనే ఇంకొక మేకని కోస్తున్నా కూడా ఏమీ తెలియదు అనమాట. అది ప్రశాంతంగా గడ్డి తింటూ ఉంటుంది. కానీ మనకేంటి, బుద్ధి అనేది ఉంది. మనం ఏం ఆలోచిస్తాం, సపోజ్ మనం పక్కన పెట్టి ఇంకొకరిని ఇట్లా హింసిస్తూ ఉన్నారంటే మనం అక్కడి నుంచి ఎలా తప్పించుకోవాలని ప్రయత్నం చేస్తూ ఉంటాము. కాబట్టి మనం కూడా ఏంటంటే ఈ మాయలో ఎలా పడకుండా ఉండాలి అనేది ఆలోచిస్తూ ఉండాలి. ఈ భౌతికమైన విషయాలకి దూరంగా ఎలా ఉండాలి అనేది మనం ఆలోచించాలన్నమాట. అంతేగాని మనం కూడా పశువుల్లాగా అంటే గడ్డి దొరికింది కదా అని చెప్పి అటువంటి విషయాలపైనే మన మక్కువ అనేది ఉండకూడదు. ఒక నిమిషం.
लेलिह्यसेऽग्रसमानं समन्तात् लोकान् समग्रान्वदचैद्विलब्धिभिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो లోకాన్ సమగ్రాన్ వదలైజ్వలద్భిః. భయంకరమైన లక్ష్మీమాతజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భయంకరమైన దంతములతో ఉన్న ఒక్క నిమిషం. ఎస్ మేడం. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడున్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఓ దేవదేవా, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపము. హరే కృష్ణ ప్రభుజీ. ఇందాక చెప్పుకున్నట్లుగానే ఆ యొక్క దంతాలు, ఆ యొక్క నోర్లు, అలాగే ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్ని, అట్లా ఉన్నారనమాట భగవంతుడు. కాబట్టి ఆఖ్యాహిమేకో భవానుగ్ర రూపో నమోస్తుతే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. జ్యోత్స్నమతజీ. హరే కృష్ణ ప్రభుజీ. ఓ దేవదేవ, ఇంతటి బీక రూపంలో ఉన్న నీవెవరో తెలియజేయుము. నీకు ప్రణమిలుతున్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారము నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి తెలుసుకొనగోరుచున్నాను. హరే కృష్ణ ప్రభుజీ. ఇంతటి భీకరమైన అంటే ఆ యొక్క విశ్వరూపము ఎంతెంత భీకరంగా ఉంది. ఎన్నో నోర్లు, ఎన్నో తలలు, ఎన్నో దేహాలు, ఎటు చూసినా అంటే 360 degrees ఆయన ఎటు తిరిగి చూసినా కూడా మొత్తం అటువంటి భయంకరమైన రూపాలనే చూస్తూ ఉన్నారనమాట. కాబట్టి ఇదంతా తెలిసిన తర్వాత అసలు నువ్వెవరో నాకు తెలియజేయము, నేను నీకు ప్రణమిల్లుతున్నాను, దయచేసి నా మీద దయ చూపండి ఓ మహాప్రభు అంటున్నారు. నువ్వే దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేనున్నాను, కావున నీ గురించి నేను తెలుసుకోవాలనుకుంటున్నాను, ఇంకా తెలుసుకోవాలనుకుంటున్నాను అంటున్నారు. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవాను వాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. గోవర్ధని మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణ భగవానుడు పలికెను, సమస్త లోకాలను సర్వనాశనము చేసే కాలము నేను. జనులందరినీ నశింపజేయుటకు నేనెక్కడకు వచ్చాను. మీరు పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ చంపబడతారు. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. ఆయన ఏమని చెప్తున్నారంటే కాలరూపాన్ని, నేను ఇక్కడ కాలరూపంలో ఆల్రెడీ అంతా అరేంజ్ చేసి పెట్టేశాను. వాళ్ళ మరణము అంతా కూడా జస్ట్ నువ్వు ఒక ఎలా అయితే అంటే మీరు తప్ప, జస్ట్ పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు. ఇదంతా కూడా నేను ఆల్రెడీ చేశాను. ఈ సర్వనాశనం చేయడానికి వచ్చిన కాలరూపము నేనే అని చెప్తున్నారు. ఇది కూడా చదివిన తర్వాత రెండు చూద్దాం. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్.
సుజాత వట్టికుటి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కాబట్టి లేచి యుద్ధ సన్నద్ధుడైన కీర్తిని పొందుము. శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటుచే వారు ఇంతకు పూర్వమే సంహరించబడే ఉన్నారు. ఓ సవ్యసాచి యుద్ధములో కేవలము ఒక పనిముట్లుగా ఉండగలము. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. సవ్యసాచి అంటే ఏంటి అంటే అతను రెండు చేతులతో కూడా యుద్ధం చేయగలడు. అంటే మనం ఏంటంటే రైట్ హ్యాండ్ అని లెఫ్ట్ హ్యాండ్, అంటే క్రికెట్ ఆడే వాళ్ళకి ఏంటి రైట్ హ్యాండ్ బలం ఎక్కువ ఉంటుంది కొంతమందికి, లెఫ్ట్ హ్యాండ్ బలం ఉంటుంది కొంతమందికి. కానీ ఇతను ఏంటంటే రెండు చేతులతో కూడా విపరీతంగా అంటే సేమ్ గా బలాన్ని చూపించగలడు. బాణాలని సేమ్ గా వేయగలడు అనమాట. బాణం చేసే వాళ్ళ యుద్ధం చేసే వాళ్ళలో కూడా కొంతమందికి ఏంటంటే ఇటు లేకపోతే లెఫ్ట్ హ్యాండ్ తో ఎక్కువ బలం అనేది ఉంటుంది. కానీ అర్జునుడికి ఏంటంటే రెండు చేతులతో కూడా వేసే సమానంగా రెండు చేతులతో కూడా యుద్ధం చేయగలడు అనమాట. ఇంకా ఇక్కడ ఏం చెప్తున్నారు భగవంతుడు ఇందాక శ్లోకంలో ఇక్కడ ఏం చెప్పారు, ఇక్కడ రెండు శ్లోకాల్లో ముఖ్యంగా ఏం చెప్తున్నారు, నేను కాలరూపాన్ని. ఇదంతా కూడా ముందే అరేంజ్ చేసి పెట్టేసి ఉంది. వాళ్ళందరూ కూడా మరణిస్తారు. అంతా కూడా జస్ట్ నువ్వు ఒక పనిముట్లాగా మాత్రమే, నిమిత్త మాత్రం అని చెప్తున్నారు. అందుకే నిమిత్త మాత్రం భవసవ్య సాచిన్. నువ్వు ఒక నిమిత్త మాత్రుడిగా ఉండి ఈ యొక్క కీర్తిని అనేది గడించు. నేనే మొత్తం చేసేస్తున్నాను కానీ కీర్తి మొత్తం నీకే ఇస్తాను, కాబట్టి నువ్వు ఆ కీర్తి మొత్తం తీసుకో అని చెప్తున్నారు అనమాట. కానీ నువ్వు యుద్ధం చెయ్యనని వెళ్ళిపోతానన్నాడు. వెళ్ళిపోయినా కూడా వాళ్ళు మరణించి తీరుతారు. ఎప్పుడైతే 1వ అధ్యాయంలో చెప్పినప్పుడు అర్జునుడు ఏమన్నాడు, నేను యుద్ధం చేయను, వాళ్ళందరిని అంటే నా తాతలు గురువు నహత్వాహి మహానుభావాన్, అంటే ఆ గురువుని ఎలా చంపాలి నేను, కాబట్టి నేను వీళ్ళందరినీ చంపలేను అని వెళ్ళిపోతాను అనమాట. ఒకవేళ నువ్వు గనక వెళ్ళిపోయినా, ఇప్పుడు చూసావు కదా ఫ్యూచర్లో ఏం జరిగింది, వీళ్ళందరూ కూడా మరణిస్తారు. కాబట్టి నువ్వు ఇక్కడ యుద్ధం చేసినా యుద్ధం చేయకపోయినా వీళ్ళు ఎలాగూ మరణిస్తారు. కాబట్టి నువ్వు యుద్ధం చేసి నువ్వు ఆ బాణాలతో వీళ్ళని సంహరించి ఆ కీర్తి అనేది గడించు అని చెప్తున్నారు అనమాట. మనకి మామూలుగా అయితే ఎవరో చేసిన పనికి, అంటే ఏదైనా భగవంతుని యొక్క సేవ ఏదో ఒక కార్యక్రమం ఉందనుకోండి, మనం చేయకపోయినా ఎవరన్నా చేసిన దాన్ని మనం చెప్పుకుంటూ ఉంటాం అనమాట, ఇది నేనే చేశాను, ఈ సేవ నేనే చేశాను అని. కానీ ఇక్కడ భగవంతుడు ఏమంటున్నాడు, ఆయనే మొత్తం చేసేసి జస్ట్ ఆ కీర్తిని మాత్రం నువ్వు తీసుకోమంటున్నాడు. మనమేమో చేయని దానికి కీర్తి మనకు కావాలని కోరుకుంటూ ఉంటాం, దాని వెనకాలే పరిగెడుతూ ఉంటాం. ఇంకా అలాగే కాలం మొత్తాన్ని కూడా నాశనం చేస్తూ ఉంటుంది. మాకురు ధనజన యవ్వన గర్వం హరతి నిమేష కాలత్ సర్వం. అంటే నీ వెనక ఉన్న ఫాలోవర్స్నైనా నీకున్న ధనమైనా దేన్నైనా సరే కాలం అనేది అంతా చిటికలో బూడిద చేసేస్తుంది అనమాట. మనం చాలా మందిని చూస్తూ ఉంటాము, వీళ్ళు చాలా అంటే చేసేవన్నీ పాపాలైనా కూడా వాళ్ళు చాలా హ్యాపీగా ఉన్నారు. నేనేమో భక్తిలో ఉన్నాను, లేకపోతే భగవంతుని యొక్క కార్యాల్లో ఉన్నాను, కానీ నేను మాత్రం చాలా కష్టాలని అనుభవిస్తూ ఉన్నాను అని. అదంతా కూడా ఏంటంటే ఆ యొక్క ఆ ధనమైన, ఆ యొక్క మదమైన, ఆ యొక్క గర్వమైనా కూడా అంతా చిటిలోనే పోతుంది. అది ఈ యొక్క జన్మ వరకు మాత్రమే మనకి అలా కనిపిస్తూ ఉంటుందన్నమాట. కానీ అవి వాళ్ళకి ఉండే కష్టాలు వాళ్ళకు కూడా ఉంటాయి. ఎంత ధనం ఉన్నా కూడా వాళ్ళకు ఉండే కష్టాలు. అందుకే దాన్ని ఏమంటారంటే ఫ్లేవర్ మారుతూ ఉంటుంది అనమాట. మనకున్న ఫ్లేవర్ ఒక రకంగా ఉంటుంది, వాళ్ళకున్న ఫ్లేవర్ ఇంకొక రకంగా ఉంటుంది. కానీ ఈ భౌతిక లోకంలో జన్మ, మృత్యు, జర, వ్యాధి అనే ఇవి మాత్రం అందరికీ, అలాగే తాపత్రయాలు, ఆధ్యాత్మిక, అది భౌతిక, అది దైవిక అనే ఈ యొక్క ఏ తాపత్రయాలు ఏవైతే ఉన్నాయో అవి అందరికీ కూడా ఉంటూనే ఉంటాయి. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు, పూర్వమే వాళ్ళందరూ కూడా సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధరంగంలో కేవలం నువ్వు ఒక పనిముట్టులాగా ఉండాలి అని. అందుకే మనం కూడా అనుకుంటూ ఉంటాం అనమాట, మనకు కూడా చావు రావాలి అంటే అది ఎలా ఉండాలి, హాస్పిటల్లో పడిపోకూడదు,
విపరీతమైన ఇంజక్షన్లు చేయించుకోకూడదు, హాస్పిటల్లో ఉండి ఐసీయూల్లో ఉండి ఇటువంటివి కాకుండా, లేకపోతే యాక్సిడెంట్లని ఇటువంటివి కాకుండా ప్రశాంతంగా వెళ్ళిపోవాలి అని. కానీ ఒక భక్తుడు అనేవాడు ఎలా కోరుకుంటాడు అంటే, ఎందుకంటే అటువంటివి ఎన్ని వచ్చినా కూడా నెక్స్ట్ దేహం అనేది రెడీగానే ఉంటుంది. కానీ భక్తుడు అనేవాడు వీటిల్లో దేంట్లో వచ్చినా కూడా, మనకి 8వ అధ్యాయంలో చెప్పారు, పగటి సమయము, రాత్రి సమయము, ఇలా చావకూడదు, అలా చావకూడదు, ఇటువంటివన్నీ వచ్చినాయి అనమాట. కానీ భక్తుడు అనేవాడు ఎలా కోరుకుంటాడంటే, ఈ యొక్క జన్మ తర్వాత, ఈ యొక్క దేహాన్ని విడిచిపెట్టిన తర్వాత నాకు ఇంకొక దేహం అనేది ఉండకూడదు అని కోరుకుంటాడు. కానీ దీంట్లో కూడా నాకు సుఖం కావాలి, చనిపోయే దాంట్లో కూడా దుఃఖం వద్దు, ఇట్లా అనుకోడు అనమాట. అందుకే మనం భీష్ముడిని చూస్తాము. భీష్ముడు కూడా చూస్తే అంపశయ్య మీద ఉన్నారు. అంపశయ్య మీద ఉండి కూడా ఆయన ఏమీ బాధపడలేదన్నమాట. ఎందుకు అంటే ఒక పక్కన విపరీతమైన బాణాలు ఆయన యొక్క దేహంలోకి గుచ్చుకొని ఆ రక్తం అనేది స్రవిస్తూ ఒక ఒక కారుతున్నట్లుగా, అంటే మొత్తం కూడా రక్తం కారుతూనే ఉందన్నమాట. కానీ ఎదురుగా ఎవరున్నారు? ఆయనకి భగవంతుడు ఉన్నాడు. కాబట్టి ఆయన అలాగే భక్తుడు కొన్ని కారణాల వల్ల ఇష్టం లేకపోయినా ఆ కౌరవుల వైపు యుద్ధం చేస్తున్నాడు ఒక భక్తుడు భగవంతునికి ఎదురుగా ఉండి. కానీ ఆయన అంపశయ్య మీద ఉన్నప్పుడు కూడా అతను ఏమీ బాధపడలేదు, ఎందుకంటే ఎదురుగా భగవంతుడు ఉన్నాడు. అందుకే ఆ సమయంలో కూడా భగవంతుడు యుధిష్ఠిర్ మహారాజుకి ఈ యొక్క ఎలా రాజ్యాన్ని పాలించాలి అనే యొక్క ఆ రహస్యాలన్నింటినీ కూడా చెప్పమని చెప్తారనమాట. ఆఖరికి ఆ సమయంలో కూడా భీష్ముడు అతనికి ఎలా రాజ్య పరిపాలన చేయాలి, ధర్మ సూత్రాలు ఇవన్నీ కూడా వివరిస్తారనమాట. కాబట్టి భక్తులు అనేవాళ్ళు ఏంటంటే అలా ఆలోచిస్తారు. అభక్తులు ఏంటంటే వాళ్ళు చాలా, అంటే నాకు అలా మరణం రాకూడదు, ఇలా మరణం రాకూడదు, ఇలా ఆలోచిస్తూ ఉంటారనమాట. అంతేగాని నెక్స్ట్ దేహం అనేది ఉండకూడదు, ఈ యొక్క దీంట్లోనే నేను భగవంతుని చేరుకోవాలనేది వాళ్ళు ఆలోచించరు. దీనిలో కొన్ని శ్లోకాలు మిస్ అయ్యాయి. ఓకే, ఇంకొక 2-3 శ్లోకాలు చూసి క్లోజ్ చేద్దాం. ద్రోణంచ భీష్మంచ జయద్రథంచ కర్ణం తథాన్యానపి యోధ వీరాన్ మయా హతాంస్త్వం జహిమా వ్యధిష్ట యుధ్యస్వచేతాసి రణే సపత్నాన్. ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర మహాయోధులందరూ నాచే ఇదివరకే చంపబడిరి. మనం ఈ భగవద్గీత మొదటి అధ్యాయంలో చూస్తే దుర్యోధనుడు వీళ్ళ పేర్లు చెప్తాడనమాట. మన వైపు మీరున్నారు, ద్రోణాచార్య అని మీరున్నారు, మన వైపు భీష్మ పితామహుడు ఉన్నారు, జయద్రథుడు ఉన్నాడు, కర్ణుడు ఉన్నాడు, ఇంకా చాలా మంది మహాయోధులందరూ కూడా ఉన్నారు. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? వాళ్ళందరూ నాచే ఇదివరకే చంపబడిరి, కావున నీవు వారిని సంహరింపుము, ఏమాత్రము వ్యతనొందక కేవలం యుద్ధమును నరింపుము, నీవు తప్పక నీ శత్రువులను రణమున నశింపచేయగలవు. అందుకే ఏం చెప్తారంటే భగవంతుడు రాకే కృష్ణ మారేకే, మారే కృష్ణ రాకేకే. అంటే భగవంతుడు గనక రక్షించాలి అనుకున్నారంటే ఎవరు ఎన్ని హింసలు పెట్టినా, ఎవరు ఎంత చంపాలనుకున్నా వాళ్ళని ఏం చేయలేరనమాట. ఏదైతే ఆ వ్రజవాసులను ఇంద్రుడు ఇబ్బంది పెట్టాలనుకున్నారో, ఏ విపరీతమైన వర్షాలు కురిపించారో, గోవర్ధనగిరికి పూజ చేశారని, కానీ భగవంతుడు వాళ్ళందరినీ కూడా రక్షించారనమాట. కానీ ఇక్కడ ఎప్పుడైతే భగవంతుడు వీళ్ళందరినీ చంపాలనుకున్నారో, ఎంతమంది ఎదురుగా యోధులు, అంటే ఎంతమంది వీళ్ళని చంపకూడదు అని, అంటే అర్జునుడు కూడా వీళ్ళని నేను చంపలేను అని వెళ్ళిపోతున్నా కూడా కాదు అని ఆయన వీళ్ళని ఇక్కడ సంహరింపజేస్తున్నారు అనమాట. కాబట్టి ఆయన రక్షించాలనుకుంటే ఎవరైనా రక్షిస్తారు, ఆయన సంహరించాలి అనుకుంటే ఎవరు అడ్డం వచ్చినా కూడా ఆలోచించారనమాట.
ఇది విన్న తర్వాత ఇక్కడ మళ్ళీ అర్జునుడు చెప్తున్నారు, ఏతచ్చుత్వా వచనం కేశవస్య కృతాంజలిర్వేపమాన కిరీటి నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గదం భీత భీత ప్రణమ్య. సంజయ ఉవాచ. సంజయుడు చెప్తున్నారు. సురేఖ మాతాజీ హరే కృష్ణ చదవండి అనువాదం. హరే కృష్ణ ప్రభుజీ. ధృతరాష్ట్రునితో సంజయుడు పలికెను, ఓ రాజా, దేవదేవుని ఈ పలుకులను వినిన పిమ్మట కంపించుచున్న అర్జునుడు ముకులిత హస్తుడై మరల వచనములను ఒసగేను. భీతిని కూడిన వాడై అతడు డగ్గుత్తికతో శ్రీకృష్ణునితో ఇట్లు పలికెను. గద్గద అది వాడేనంటే గద్గద, మనకి గొంతు గద్గద స్వరం అంటాం కదా, అలా అన్నమాట. ఓకే, ఇక్కడ మనం చూస్తే ఏతచ్చుత్వ వచనం కేశవస్య, కృష్ణుని యొక్క వాక్కుని విని, కిరీటి కృతాంజలిర్వేప మాన కిరీటి అంటే ఆయన ఆ యొక్క నమస్కరించాడు అర్జునుడు. కిరీటి అంటే ఎవరంటే అర్జునుడు అనమాట. కిరీటి అనే పదం ఎందుకు వస్తుందో ఎవరైనా ఐడియా ఉందా? ఆయన ఒకసారి ఏంటంటే ఇంద్రుడితోటి యుద్ధం చేస్తాడు, యుద్ధం చేసి గెలుస్తాడు అనమాట. దానికి ఆ పేరు కిరీటి అనే యొక్క ఆ బిరుదు అనేది వస్తుంది అనమాట. ఆ క్షత్రియుడికి కిరీటం అనేది నేలబడింది అనుకోండి, అతని యొక్క మెడ తెగి కింద పడినట్లే, అంటే అతను ఇంకా చంపబడినట్లే అనమాట. అంటే ఆ కిరీటాన్ని వాళ్ళు అందుకే పడనివ్వరు. కాబట్టి ఈ కిరీటి అంటే అర్జునుడు ఆ దేవదేవుని ఈ పలుకులను విని పిమ్మట కంపించుతున్న అర్జునుడు అంటే ఆల్రెడీ వణికిపోతున్నాడు అనమాట. ముకులిత హస్తుడై మరలా వందనాలు వసుకుతున్నాడు. ఆఖరికి మనం ఆ యొక్క ఇంద్రుడు ఎప్పుడైతే అర్జునుడు ఇంద్రుడిని జయిస్తాడో ఇంద్రుడు కూడా హ్యాపీగా ఫీల్ అవుతాడు. ఎందుకో తెలుసా? ఇంద్రుని కుమారుడే కదా ప్రభుజీ అర్జునుడు. ఇంద్రుడు ఆయన యొక్క వరం ద్వారానే, కుంతీదేవికి ఉన్న వరాల ద్వారా ఇంద్రుడిని తలుచుకుంటేనే అర్జునుడు పుడతాడు అనమాట. కాబట్టి ఆ యొక్క అందుకే ఆయన ఆ యుద్ధంలో అర్జునుడు ఇంద్రుడిని ఓడించినా కూడా అతనేమి బాధపడ్డాడు అనమాట. ఎందుకంటే తన పుత్రుడు వల్లే కాబట్టి అతను ఇంకా ఆయన యొక్క లోకానికి కూడా తర్వాత తీసుకెళ్తారు. కొన్ని మంచి కూడా చేయిస్తారనమాట ఆయనకి. కాబట్టి ఇక్కడ ఆ భయపడుతూ మళ్ళీ అతనికి నమస్కరిస్తున్నాడు, అంటే ప్రణామాలు, కింద పడుతున్నాడు, నమస్కరిస్తున్నాడు. మళ్ళీ ఇప్పుడు నమస్కరించేసి ఎట్లా అన్నాడు, మళ్ళీ నమస్కరిస్తున్నాడు అనమాట. అంటే మరలా అతను ఆ వందనాలని అర్పిస్తూ ఉన్నాడు. ఎలా? ఒక స్నేహితుడి వలె కాకుండా అద్భుత రసభావితుడైన భక్తునిగా గద్గద స్వరంతో అంటే ఒక జీర గొంతులాగా, అంటే ఆయన ఆ గొంతు అట్లా గద్గదంగా మారిపోయింది అనమాట. అటువంటి స్వరంతో అతను కీర్తిస్తూ ఉన్నాడు. ఓకే, ఇక్కడ ఓకే, హరే కృష్ణ. మళ్ళీ అర్జునుడు చెప్పే దగ్గర నుంచి చూద్దాం, లేకపోతే ఇంకొక ఇంకా 20 శ్లోకాలు. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. లక్ష్మీమాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓ హృషికేశ, నీ నామమును వినినంతనే లోకమంతయు సంతోషించి ప్రతి ఒక్కరూ నీ ఎడ అనురక్తులగుచున్నారు. సిద్ధ సమూహములు నీకు గౌరవపూర్వకముగా అంజలి ఘటించుచున్నను రాక్షసులు భీతి చెందిన వారే పలిదిక్కుల పలాయనమగుచున్నారు. ఇది అంతయు యుక్తముగానే ఉన్నది. హరే కృష్ణ ప్రభుజీ. ఈ భగవంతుని యొక్క నామం వినేసరికి లోకమంతా కూడా సంతోషిస్తూ ఉన్నారు. అందుకే మనం భగవంతుని యొక్క నామాన్ని జపించాలి అని, భగవంతుని యొక్క నామాన్ని ఎల్లప్పుడూ కూడా పలుకుతూ ఉండాలని చెప్పేది. ఎందుకు అంటే ఆయన యొక్క నామాన్ని విని లోకమంతా కూడా సంతోషిస్తున్నారు. ఇక్కడ చూస్తే మనము స్థానే హృషీకేశ తవ ప్రకీర్త్య జగత్
ప్రహృష్యత్యనురజ్య తేజ అంటే ఆ యొక్క వైభవం చేత ప్రపంచమంతా కూడా సంతోషిస్తూ ఉన్నది. ఎందుకు ఆయన యొక్క మన ఇంద్రియాలన్నిటికీ కూడా అధిపతి ఆయన అన్నమాట. అలాగే సిద్ధులు, యక్షులు, ఈ ఊర్ధ్వలోకాల్లో ఉన్న వాళ్ళు, ఆఖరికి రాక్షసులు కూడా చూసి భగవంతుని యొక్క ఆ స్థుతులు, వాళ్ళందరూ కూడా భగవంతుని నామాన్ని స్థుతిస్తూ ఉన్నారు కదా, అది చూసి వాళ్ళు తట్టుకోలేకపోతున్నారు అనమాట. ఎలా అయితే హిరణ్యకశిపుడు విష్ణు భగవానుణ్ణి చూసి కానీ ఆయన యొక్క మాట వింటేనే తట్టుకోలేడు అనమాట. అట్లా వాళ్ళు భీతి చెందారు. పలు దిక్కులో కూడా పలాయనమవుతూ ఉన్నారు. ఇదంతా యుక్తంగానే ఉన్నది, అంటే అది అలాగే జరగాలి. ఎందుకు అంటే నీకు అంత అర్హత ఉంది, నువ్వు అంత గొప్పవాడివి కాబట్టి అని అక్కడ చెప్తున్నారు. అలాగే ఇక్కడ ఈ యొక్క అంతరిక్షం నుండి దేవతలు, సిద్ధులు, ఊర్ధ్వలోక వాసులు దానిని వీక్షించుతున్నారని అర్జునుడు ఎరగగలిగాను. అంటే ఆ యొక్క భగవంతుని యొక్క రూపాన్ని ఎవరెవరికైతే అర్హత ఉందో వాళ్ళందరూ కూడా చూశారు. అప్పుడు దాన్ని దర్శించినప్పుడు కొంతమంది అంటే దేవతలేమో ముదమునందగా అంటే సంతోషించగా, దానవులు మరియు నాస్తికులైన వారు ఆ భగవానుని కీర్తనమును సహింపలేకపోయిరి. భగవంతుడు నాస్తికుల పట్ల అలాగే భక్తుల పట్ల శ్రీకృష్ణుని తీరు అర్జునుడు మెచ్చుకున్నాడు అనమాట. ఎందుకు అంటే భగవంతుడు ఏం చేసినా అది అందరికీ మంచిదని ఎరిగిన కారణంగా భక్తులేమో అన్ని సందర్భాల్లో కూడా ఆ దేవదేవుని స్తుతిస్తూ ఉంటారు. వీళ్ళు మాత్రము ఆ స్తుతించడానికి ఇష్టం లేకుండా ఉంటారు. ఎవరు? నాస్తికులు అలాగే దానవులు. కస్మాచ్చతేన నమేరన్ మహాత్మన్ గరీయసే బ్రహ్మణోప్యాది కర్త్రే అనంత దేవేశ జగన్నివాస త్వమక్షరం సదస తత్పరం యత్. జ్యోత్స్నా మాతాజీ, హరే కృష్ణ. ఓ మహాత్మా, బ్రహ్మదేవుని కంటేను ఘనమైన వాడా, నీవే ఆది సృష్టికర్తవు. అట్టి నీకు వారెందులకు నమస్సులు అర్పింపరు. ఓ అనంత దేవదేవ జగన్నివాస, నీవు అక్షయమగు మూలమువు, సర్వకారణాకారుడవు, ఈ భౌతిక సృష్టికి అతిథుడవు. ధన్యవాదాలు మాతాజీ. ఓ మహాత్మా, ధన్యవాదాలు మాతాజీ. మహాత్మా అంటే ఏంటి అంటే ఈ మహోత్తాదుడు అనమాట. మహోదాత్తుడు మరియు అప్రమేయుడు అని భావం. అంటే భగవంతుడు మాత్రమే మహాత్మ. అలాగే భగవంతుడు యొక్క భక్తులు ఎవరు ఉంటారో వాళ్ళు మహాత్మ. అంతేగాని ఎవరినంటే వాళ్ళని మనం మహాత్మ అనే బిరుదు కూడా ఇవ్వకూడదు. అలాగే ఇక్కడ ఏం చెప్తున్నారు, ఇక్కడ ఈ పదంలో చూస్తే గరీయసే బ్రహ్మణో ప్యాది కర్త్రే. కర్త్రే అంటే ఆది కర్త్రే అంటే దివ్య సృష్టికర్తవు. మనకేంటి, బ్రహ్మ మనల్ని సృష్టించాడని మనం అంటూ ఉంటాం. కానీ ఆ బ్రహ్మనే సృష్టించిన వాడు ఆదికర్తనే. అంటే ఇంతకు ముందే ఎవరు ఉన్నారంటే భగవంతుడు అనమాట. అందుకే అన్నమాచార్యులు కూడా చెప్తారు కదా, చేరి యశోదకు శిశువితడు ధారుని బ్రహ్మకు తండ్రియుడితడు అని చెప్తారనమాట. అంటే యశోదకేమో ఒక కుమారులాగా ఉన్నాడు, మళ్ళీ ఆది సృష్టి అంటే బ్రహ్మకి ఆది సృష్టికర్త అయిన భగవంతుడు తండ్రిలాగా ఉన్నాడు అనమాట. అంటే భగవంతుని యొక్క లీలలు చూడండి. అట్లా ఒక చోటేమో ఒక తల్లికి పుత్రులాగా, ఇంకొక చోటేమో సృష్టికర్తకే అంటే ఈ లోకాలు ఏవైతే ఉన్నాయో వాటిని సృష్టించే బ్రహ్మకే తండ్రిలాగా. కాబట్టి ఆ యొక్క లీలలు మనం చాలా గొప్పగా ఉంటాయి, వాటిని మనం అర్థం చేసుకోవాలి. అందుకే జన్మకర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. భగవంతుని యొక్క జన్మ కర్మ ఇది చాలా దివ్యమైనవి. వాటిని మనం అర్థం చేసుకుంటే చాలు, మనకి ఈ యొక్క లోకానికి మళ్ళీ తిరిగొచ్చే అవసరం కూడా లేదని మళ్ళీ భగవంతుడే చెప్తున్నారు. అలాగే ఓ అనంత, మొత్తం కూడా అనంతం ఆయనే. దేవదేవ జగన్నివాస, నీవు అక్షయమగు మూలముగు సర్వకారణ కారణుడవు. ఈ భౌతిక సృష్టికి నువ్వు అతీతుడవు. మనం అందుకే మహాత్ములకి అంటే భగవంతుడు లాంటి మహాత్ములకి, భగవంతుని యొక్క భక్తులైన మహాత్ములకి ఇలా మహాత్మ అనే బిరుదు ఇవ్వాలి. ఎవరంటే వాళ్ళకి మనం ఆ మహాత్మ అనడం కూడా కరెక్ట్ కాదన్నమాట.
त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा। लक्ष्मी माताजी। హరే కృష్ణ. ఇంకెవరైనా చదువుతారా? ఓకే, జ్యోత్స్నమత చదవండి. చదువుతాను ప్రభుజీ. వారికి ఛాన్స్ ఇవ్వండి ప్రభుజీ, నేను 3 సార్లు చదువుతాను. ఓకే మాతాజీ. ఎవరు? నాగమణి మాతాజీ చదవండి. నీవు ఆది దేవుడువు, సనాతన పురుషుడువు, విశ్వమునకు ఉత్కృష్టమైన ఆశ్రయువు, నీవు సర్వమును ఎరిగిన వాడవు, తెలియదగిన సర్వము నీవే, ప్రకృతి గుణములకు అతీతుడువైన నీవే దివ్య శరణుడు. ఓ అనంతరూప, ఈ సమస్త విశ్వము నీచే ఆవరింపబడి ఉన్నది. హరే కృష్ణ. నిధానం అనగా సమస్తము కూడా, చివరకు బ్రహ్మ తేజస్సు సహితము కూడా ఏంటి? ఆ దేవదేవుని యొక్క అంటే భగవంతుని కృష్ణుని పైననే ఆధారపడి ఉన్నది. వాయుర్యమోగ్నిర్వరుణ శశాంకః ప్రజాపతిస్త్వం ప్రపితామహశ్చ నమో నమస్తేస్తు సహస్రకృత్వః పునశ్చ భూయోపి నమో నమస్తే. స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. వాయువును మరియు పరమ నియామకుడును నీవే, అగ్ని జలము చంద్రుడవు నీవే, ఆదిజీవి అయిన బ్రహ్మదేవుడవు మరియు ప్రపితామహుడవు నీవే. కనుకనే నీకు 1000 నమస్కారములు చేయుచు మరలా వందనములు సమర్పించుచున్నాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఇక్కడ వాయుర్ యమోగ్నిర్ వరుణ శశాంక, ఆ వాయువు అలాగే నియమించేవాడు అగ్ని, అలాగే జలము శశాంక అంటే చంద్రుడు అంటే ప్రజాపతి, బ్రహ్మయు మొత్తం నువ్వే. ప్రపితామహ అంటే ఏంటి అంటే ప్రపితామహుడివి, అంటే మనకి బ్రహ్మ పితామహుడు అనమాట. ఆయనకి తండ్రి కాబట్టి ఇక్కడ భగవంతుణ్ణి ప్రపితామహ అంటున్నారు. ఈ వాడు కూడా గుర్తుపెట్టుకోండి. కాబట్టి భగవంతుడు ఏంటంటే మనకి ఒక రకంగా చెప్పాలంటే అందరికి కూడా ముత్తాత. ఇప్పుడు అర్జునుడికి అక్కడ ముత్తాత లాగా అన్నమాట. నమ పురస్తాతథ పృష్ఠతస్తే నమోస్తుతే సర్వత ఏవ సర్వ అనంత వీర్యామిత విక్రమస్త్వం సర్వం సమాప్నోషి తతోసి సర్వః. నీకు ముందు నుండి వెనక నుండి సర్వ దిక్కుల నుండి నమస్కారం అర్పించున్నాను. ఓ అనంత వీర్య, నీవు అమిత విక్రమ సంపన్నుడవు మరియు సర్వ వ్యాపివి, కనుకనే సర్వమును నీవే అయి ఉన్నావు. కాబట్టి ఆయన సర్వ దిక్కుల నుంచి కూడా భగవంతునికి నమస్కారాలు అర్పిస్తూ ఉన్నాడు, ఎందుకంటే సర్వము కూడా ఆయనే కాబట్టి. ఓకే, ఇంతవరకు మనము విరామం తీసుకున్నాము. నెక్స్ట్ రేపు చూద్దాం మిగిలింది. ఓకే, అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. రేపు కూడా అటెండ్ అవ్వండి. రేపు ఈ 11వ అధ్యాయంలో మిగిలిన పాట అనేది చూద్దాం. మనం ఇక్కడ విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नवाचार्य श्री हरिदास ठाकुर की जय. भगवद गीता भागवत ग्रंथाल की जय. हरे कृष्ण महामंत्राणी की जय. హరే కృష్ణ. ధన్యవాదాలు ప్రభు.